はい、では後半に行きたいと思います。はい、メニューをちょっと見ながらお願いしたいんですけど、はい後半はこの韓国のこの労働災害の、うん、労働条件の問題の話を主にしたくて、やっぱそのいろんな意味でこの今の韓国ってすごい住みやすいなと思うんですけど、日本に比べても、はい、この労災に関しては本当にすごい多いなと。うん、でやっぱ労働者のやっぱ条件なかなかその守れ大変だなっていうのが思うんですよね。うん、で昨日は実は韓国で50年前にチョン・テイルさんという23歳で焼身自殺で亡くなったんですけども、結構有名なこの労働運動の活動家の方が亡くなった方なんですよね。うん、ただ労働運動といっても当時独裁政権下で労働組合そのものが認められていなくて、その労働運動の活動家というよりもどっちかというと人権運動として労働問題を取り組んでたって方なんですけども。そうですか、はい。私はチョンテルさんのことはね、特に知らないですうんうね。ん。私が韓国に行ってる10年前以上前の人ですからね。なるほど。日本で僕もね、労働運動ちょっと関わったことがあるから、日本でもその例では有名ではあったんですよね。うん、はい。で、まず最初に、今年の4月から韓国で起きてるこの労働災害について、まとめた、ダイジェスいろんなニュースをダイジェストしたので、そちらを見ていただいて、皆さんにちょっと深めていきたいなと思ってはいます。はい。労災事故企業処置法成立なるか、法成立なるかね。処罰法成立なのかですね。はい。チョンテル氏の死から50年相次ぐ労災事故死、はい。電動、これあれ、最近問題になっているのは、配達員、はい。デリバリーしている人たちがね、かなり劣悪な状況とか、あと宅配業者の人のね、問題になってますよね。そうですね。先々週それをやりましたね。過労死の問題。で、はい。今回は本当、落下とか火災事故死の、そちらの問題の方が主になりますね。はい。で、はい。順番はまず、労働事故死の実態についてです。はい。はい、わかりました。はい。はい、じゃあ行きます。はい。 2년 전 겨울 새벽 컨베이어 벨트에 끼어 숨진 고 김용균 씨. 그의 안타까운 죽음으로 우리는 일터에서 목숨을 잃는 이들에게 비로소 눈길을 주기 시작했습니다. 하지만 여전히 최소한의 안전 보장을 위한 요구와 호소에는 비용 계산이 먼저 끼어듭니다. 특히 건설 현장에선 매년 수백 명의 노동자들이 추락해 숨지고 있지만 단돈 몇 푼을 아낀다는 명목으로 안전 조치는 제대로 이루어지지 않고 있습니다. 지난 5년간 건설 현장에서 숨진 사람은 모두 2,355명. 이 중 58.1%, 즉 절반 이상이 추락사였습니다. 올해도 상반기에만 벌써 126명이 공사 현장에서 떨어져 숨졌습니다. 공사장 추락 사망의 주요 원인으로는 부실한 비계가 지목됩니다. 40명의 사망자가 발생했던 이천 냉동 창고 화재를 비롯해서 대형 화재 사건에서 이미 여러 번 경험한 건데요. 대체 왜 계속 반복이 되고 있는 건지 김성현 기자가 취재했습니다. 12년 전 그날도 불은 손을 쓸 수 없을 만큼 강력하고 빨랐습니다. 세 번의 폭발과 함께 창고는 삽시간에 불바다. 시커먼 연기 기둥에 갇힌 노동자들은 쉽게 찾을 수도 없었습니다. 인력 시장에서 이렇게 하청업체 사람들이 이렇게 데리고 왔기 때문에 투입된 인원이 차이가 나고 있고. 사람값만 싼 게 아니었습니다. 한 번 불 붙으면 유독가스를 풀풀 내뿜지만 그저 싼 값에 우레탄 폼을 발랐고 개장일이 임박했다는 이유만으로 바로 그 옆에서 불티가 튀는 용접 작업을 진행했습니다. 회원가스 일부 신나도 있고 우레탄 호흡이 일시에 가스도 누출되면서 연소가 급격히 진행된 걸로. 40명의 생목숨이 사라지고 여론이 빗발치자 당시 현장을 찾은 이른바 힘 있는 사람들은 앞다퉈 개선책을 내놨습니다. 하지만 달라지는 건 없었습니다. 겨우 재판에 넘겨진 원청업체 대표와 현장 소장마저 집행유예로 풀려나 솜방망이 처벌이 뭔지를 제대로 보여줬습니다. 고 김용균 씨의 희생으로 위험의 외주화 금지 법안이 통과됐지만 이번에 불이 난 물류창고 건설 업종은 이마저도 피해갔습니다. はい、どうぞ。
そうですね。僕も、建築現場とかではもちろんバイトもしたことあるんですけども、やっぱその安全ベルトとかあるんですよね。やっぱそういうのはやっぱすごいやっぱない状態なんだろうなって、韓国のこの、落下事故を見てると、その、2日に1回か3日に1回は誰かがやっぱそのビルから落下して落ちてるって計算になるんですよね。で、その、私たちの番組は何もその、韓国が何でも進んでいて日本が遅れてるという反日番組をしたいわけじゃないんですよね。で、やっぱこの韓国でやっぱこうやって事故が多い理由っていうのは、もう、ね、70年代とかの、とにかく早く急いで製品を作って、で効率優先でやってきた安全なんかにも、そういうのもあるだろうし、あとパリパリ文化って言って、何でも早く早くっていうのは確かにそうなんですよね。デリバリーとか。そういったものなんかもあるんですよ。ただ、こういう社会の間違ったことは正していこうという民衆のエネルギーもやっぱ韓国では一方であるんですよね。で、それはやっぱりすごい、日本ととても対比的だなと思ってて、そちらの方をお伝えしたくて、こういった番組やってるんですけど、こういった問題に対して、いよいよ、本気をかけて乗り上げ始めたと。で、こうやった労災事故死が相次ぐ理由は、事故を起こした企業にとってペナルティが低すぎるっていう問題だったんですけど、それに対する動きですね。次のニュースでお伝えしたいと思います。はい。 중대한 산업재해가 발생했을 때 사업주와 기업의 처벌을 강화하는 이른바 중대재해기업처벌법. 국민의힘이 찬성 의사를 밝힌 데 이어서 오늘은 더불어민주당이 법안 발의를 선언했습니다. 자, 모처럼 여야가 법안 취지에 공감하고 있는 건데 연내 통과가 가능할지 주목되고 있습니다. 조명아 기자입니다. 더불어민주당에서 중대재해기업처벌법 입법을 주도하고 있는 박주민 의원 등 여당 의원들이 법안 발의를 선언했습니다. 안전에 대한 경각심을 높이고 또 필요한 경우에는 경영주라든지 관련 공무원들을 처벌함으로써 확실한 제도적 개선을 이룰 필요가 있다라고 생각해서 중대재해에 대해 사업주와 경영 책임자, 공무원에 대한 처벌 규정을 명확히 했고 손해액의 5배 이상을 배상케 하는 징벌적 배상 조항도 포함시켰습니다. 큰 틀에선 기존 정의당안과 유사합니다. 다만 징역형의 하한선은 낮췄고 징벌적 손해배상의 한도와 50인 미만 사업장의 법 적용을 4년간 유예시켜준 점에서 차이가 있습니다. 의원들은 노동계와 시민사회의 의견을 최대한 절충한 합의안이라고 강조했습니다. 정의당은 50인 미만 사업장 적용 유예 등 일부 조항에 대해선 아쉬움을 표하면서도 이제라도 법안 논의가 시작될 수 있게 돼 다행이라고 밝혔습니다. 또 지난 9월 교섭단체 대표연설에서 중대재해기업처벌법 처리를 강조했던 이낙연 대표의 말을 상기시키며 이 대표가 직접 나서라고 압박했습니다. 이낙연 대표께서 책임져야 합니다. 당대표로서 중대재해기업처벌법을 당론으로 채택하는 책임을 질 때입니다. 이 대표는 당론 채택에 큰 문제는 없을 것이란 입장을 내놨습니다. 정의당이나 일각에서는 그래서 당론으로 이거를 채택해야지 좀 더 이 진정성이 사는 게 아니야 이런 요구가 있거든요. 그건 그렇게 어려운 문제가 아닐 겁니다. 민주당 내에는 새로운 법을 만들기보다 기존 산업안전보건법을 개정하는 게 낫다는 목소리도 작지 않습니다. 오늘 기자회견을 연 의원들은 내일 법안을 발의하고 당 내부 설득에 나서겠다고 밝혔습니다. MBC 뉴스 조명아입니다. はいどうぞ。はい。先ほども言ったの通り、このなかなか労災事故、死亡事故が減らない理由は、この起こした企業に対するペナルティがやっぱ低すぎたからなんですよね。罰金最大500万ウォンだから50万円ですよね。だったら安全対策せずに安くね、安全無視して労働者を使えっていう企業の論理でやってたんですよね。で、その2年前に最初のニュースであった通り、この24歳のキム・ヨンギュンさんっていう方がベルトコンベヤーの下敷きになって亡くなった事件があって、で一旦やっぱちゃんと取り締まろうっていうふうにはなったんですけども、それはやっぱ罰則が不足した法律だったんですよね。でいよいよ罰則をもう本気で加えると。で懲罰的に損害賠償の実際の損害の5倍の罰金と。でこれ大きいですよね。やっぱり実刑責任者への懲役刑を
これ元請けやおそらく元請けを狙っていると思うんですけども、あと発注した公務員に通すというのは非常に大きいことかなとは思っています。で、これをずっと前、長くこのことを訴えてきたのは正義党という一番進歩政党だったんですよね。で、年内に通りそうだなと、通るといいなというふうな法律ですね。はい。韓国は企業優先の社会ですから、はい、で今問題になっているのはこれ産財だから、産業災害ですか、はい、日本で言えば労働災害、はいですよね。この保険とかを、自分は受けませんっていう望みませんっていう、念書っていうんですかね、それを書かしてたり、それを勝手に書いてたりして、それでその元請けとかが結局こういう事故があっても、責任逃れを保険適用もさせないとか、そういうのが実際にあるんですよ。そういうものをなくさないと、これは、企業側は事故が起こっても、企業が被る被害は責任は少ないから、ずっと続いてしまうんですよね。ですからやっぱりどんどん厳しい、企業だけ優先するっていう社会はやっぱり変えていかないと韓国良くならないですよ。実際この労働災害ってやっぱりもう殺人だと思ってもいいと思いますよね。この安全装備がなくて墜落する、あるいは火事で焼けて亡くなっちゃうっていうのは殺人だと思ってもいいと思いますもんね。やっぱそれに対してちゃんとしたペナルティを出すということが大事だと思います。この労働現場で、ちなみにこの日本の場合は、法律上は、刑事責任はこの労働災害の場合5年以下の懲役または100万円以下の罰金ですね。はい。ただ実際確かに韓国のやっぱりむちゃくちゃ多いっていうのは本当にそうですね、労働災害が。はい。はい。じゃあ次いきますよ。はい。じゃあ次のニュースは電動キックボード。日本ではほとんどまだないんですけども、確かに便利なんですけども、非常に韓国で事故が問題になっている乗り物が、事故が非常に問題になっているにもかかわらず、12月から規制がさらに緩和されるというニュースなんですね。はい。ご覧ください。はい。경기도 하남에서 전동 킥보드를 타던 50대가 화물차에 치여 숨졌습니다. 이 같은 전동 킥보드 사고는 올해 상반기만 해도 벌써 880건이 넘게 발생했는데요. 그런데 한 달 뒤면 오히려 안전규제가 느슨해져 13세 이상 청소년도 전동 킥보드를 몰 수 있게 됩니다. 최하영 기자가 보도합니다. 어제 오후 경기도 하남에서 전동 킥보드를 타고 신호를 기다리던 50대 남성이 25톤 화물차에 치여 숨졌습니다. 남성은 신호가 바뀐 뒤에도 출발하지 않다가 변을 당한 것으로 파악됐습니다. 제가 나와 있는 이곳이 사고가 난 현장입니다. 이 전동 킥보드 운전자는 이렇게 도로 가장자리에 서 있다가 사고를 당한 것으로 보입니다. 앞서 지난달에는 대학 캠퍼스에서 전동 킥보드를 타던 대학생이 머리를 다친 채 발견됐습니다. 보름여가 지났지만 의식을 찾지 못한 상태로 안타까운 사고에 재학생들의 치료비 모금도 이루어졌습니다. 전동 킥보드 이용이 늘면서 사고도 가파르게 늘고 있습니다. 한 보험사가 분석한 결과 지난 2016년 49건에 불과했던 전동 킥보드 사고는 지난해 890건으로 18배가량 늘었습니다. 올해 상반기만 해도 벌써 886건이나 사고가 발생했습니다. 하지만 다음 달부터 전동 킥보드 이용 규제는 오히려 한층 느슨해집니다. 지금은 만 16세 이상 면허를 가진 사람만 운행할 수 있다면 다음 달 10일부터는 만 13세 이상이면 면허 없이도 전동 킥보드를 몰 수 있습니다. 게다가 안전모를 쓰지 않더라도 범칙금을 물지 않고 자전거 도로도 이용할 수 있어서 보행자와 사고가 날 가능성도 커졌습니다. 이 같은 전동 킥보드 규제 완화는 미래 산업을 활성화하기 위한 취지입니다. 하지만 그 전에 안전교육 의무화 등 제도적 보완이 시급하다는 지적입니다. YTN 최하영입니다. はい、どうぞ。はい。
自分もうほとんど自転車も同じなんですけども、電動キックボードも、健康で、エコで、爽快な乗り物だから、ちゃんとルールさえ、法律やインフラさえ整備すれば、どんどんやった方がいいと思ってるんですよね。でもやっぱ今の状況だと、まずヘルメットは必要ですよね。やっぱその交通ルール、韓国だったら右、日本だったら左だと思うんですけども、ちゃんとどこ走っていいか、で歩道を走っていいのか、徐行しかないと思うんですけども、でもルールの徹底で、違反時の罰金、それを先に決めるのが絶対だとは思うんですよね。はい。あとやっぱりほら、日本の自転車でもそうなんですけども、やっぱマスコミの報道でもほら、マナーの問題ばっかり問題になるじゃないですか。やっぱ日本ってただ本当、自転車って実際走るとこないじゃないですか。車道を走っても危ない、歩道を走っても危ない。そういうね、道路のインフラを変えるのは、ヨーロッパなんかね、やっぱ自転車が本当、エコで健康な乗り物だってみんな知ってるから、自転車が走れるように、やっぱり走りやすいようにね、自転車道を整備してるんですよね。それはすごい無駄なものを作るよりも大事なインフラ投資なんじゃないかなと思います。免許なしやめてほしいなと思いますね。はい。これ電動キックボード。日本の、貸し出し自転車、そこら辺に今設置されてるじゃないですか。そのキックボード版でしょ？そうですね。貸し出しは、自分で持ってる人もいれば、ほら、貸し出しも両方いますよね。でも貸し出しの方が韓国多いって聞きましたけど。だからこれ貸し出し用でもっと街をキックボードで、観光でも何でも縦横無尽に行けるようにっていうことを考えてるんですよね。そうですよね。はい。普及するでしょうね。はい。その前にやっぱインフラと法律、やっぱ免許はやっぱりあった方がいいかなと、僕の意見は免許はあった方がいいかなと思いますね。日本の自転車もそうなんですけどね。あるいは、罰の厳正化がどっちかですね。はい。はい。じゃあ、今日これで終わりですかね。そうですね。はい。はい、わかりました。じゃあ、これで、本日は終わらせていただきます。감사합니다。はい。